ฮาเนาะ ถ้าบ่มีการพลัดพรากจากลา ก็ไม่รู้คุณค่าของความผูกพัน ถ้าบ่มีการตายจากกัน ก็บ่รู้คุณค่าของคำว่ายึดมั่นถือมั่น นั่นแหละ จึงโลกนี้เป็นธรรมดา การพบคือการเริ่มจาก การเกิดก็คือการเริ่มตาย ถ้าไม่มีการพลัดพรากจากลา ก็ไม่รู้คุณค่าซึ่งกันและกัน คนเฮาเวลามันจากกันไปแล้ว ทั้งที่จากเป็นและจากตาย จึงจะรู้ว่าคุณค่าของความดีซึ่งกันและกัน หรือความผูกพันซึ่งกันและกัน ล้วนแล้วแต่เฮ็ดให้โหยหาและคิดถึงกัน แต่บ่รู้ นั่นคือความยึดมั่นถือมั่น ความยึดมั่นถือมั่น ไหลลึกเข้าไปอีก ก็คือความอยากได้ดังใจ เอิ้นว่าตัณหาและอุปาทาน ตัณหาคือความอยาก อยากให้เป็นอย่างนี้ตลอดไป อุปาทานคือยึด บ่อยากให้เปลี่ยนแปลง นั่นแหละ จึงบอกว่าคนเฮาสิเห็นคุณค่ากัน ส่วนมากก็สิได้หนีจากกันไปแล้ว โดยจากเป็นก็อีกอย่างหนึ่งก็คือสิได้หนีจากกันไปแล้ว โดยจากตาย มีอิหยังดีๆ มีอิหยังที่ควรที่อภัยซึ่งกันและกัน หรือปรับใจให้เข้าใจกัน หรือสิ่งที่อยากทำให้แก่กัน บ่ว่าสิเป็นได้ดูแลเอาใจใส่อาหาร เสื้อผ้า เครื่องนุ่งห่ม หรือปรับความเข้าใจต่างๆ นั่นแหละ ถ้ามีโอกาสก็ให้รีบทำเสีย เฮาบ่ฮู้ว่าเฮาสิตายเมื่อใด เฮาสิตายบัดนี้หรือพรุ่งนี้ สิ่งใดที่มันค้างคา หรือเคยคับแค้นใจกับบุคคลที่เฮาบ่พอใจ อภัยให้เขาซะ อภัยเขาคืออภัยเรา นะ ตัวเฮาเองต่างหากเป็นผู้แบก จั่งว่าถ้ามีโอกาสได้ตอบแทน ถ้าเป็นผู้มีพระคุณ พ่อแม่ ปู่ย่าตายาย ลุงป้าอาอาว ตลอดทั้งครูอาจารย์ หรือผู้มีพระคุณก็เฮ็ดซะ มันสิเสียดาย ถ้ามันตายไปแล้ว มันสิบ่มีโอกาสได้กระทำ นั่นแหละ โดยเฉพาะคุณอันยิ่งใหญ่ คุณของมารดาบิดาจั่งซี้ มีอิหยังให้ ให้โลด มันจะไปค้างไปคามัน เฮาให้แล้วเฮาก็สบายใจเฮาล่ะ ดีกว่าเพิ่นจากไปแล้วจั่งคิดว่า โอ้ย แต่กี้กูน่าสิเฮ็ดแบบนั้น กูน่าสิเฮ็ดแบบนี้ บ่แม่นไปสำนึกบุญคุณตอนที่เสียชีวิตไปแล้ว จากกันไปแล้ว จึงบอกว่าแต่ละคนแต่ละคนซ้ำมีโอกาสได้กระทำความดีความงามซึ่งกันและกัน ทำซะ ทำเสียวันนี้แหละ อย่าไปค้าง อย่าไปคา อย่าไปนั่น อย่าไปนี่นะ หลายอย่าง ว่าคนเฮาถ้าบ่พลัดพรากจากลา ก็บ่ฮู้คุณค่าของความรัก ความผูกพัน ความคิดถึง ความเหงา ความเศร้า ความรอ ความหวัง ล้วนแล้วแต่เป็นเหตุแห่งทุกข์ ถ้าบ่มีคำสอนพุทธเจ้า เฮาก็บ่รู้คำว่าทุกข์คืออะไรเด้ มีแต่ว่าอยากได้ดังใจแล้วบ่ได้ดังใจซื่อๆ แต่ว่าบ่หัน บ่เห็นเข้าไปรากลึกแห่งทุกข์ที่ไม่ได้ดังใจ แห่งทุกข์ที่พลัดพรากจั่งซี้ รากลึกคือตัณหา คืออุปาทานนั่นเอง นั่นแหละ ตัณหาอุปาทานที่เราไม่รู้ จึงบอกว่าถ้าบ่มีคำสอนพระพุทธเจ้า บ่มีผู้ใดสิหาวิธีทางออกจากสังสารวัฏ ความคิดอันนี้ได้เลย เกิดมาแล้วก็ดิ้นรนขวนขวายหาความสุขใส่ตน เห็นแก่ตน ดิ้นรนขวนขวายเอาเฉพาะนะ ในครอบครัวตัวเอง หรือตัวเองกับและครอบครัวตัวเอง หมุนไปหมุนมาบ่จากการเสียสละ นั่นแหละ จั่งว่าออกจากสังสารวัฏอันนี้บ่ได้ จึงว่าบัดนี้สิ่งที่มีคุณค่าสูงสุดในโลกจักรวาล อนันตจักรวาล คือความจริงของชีวิต คือความจริงที่พระพุทธเจ้านำมาแสดง ทุกข์เพราะความยึดมั่นถือมั่น ทุกข์เกิดจากการแก่ มันยังเปลือกนอกมันเด้นี่ เหมือนกับว่าเป็นปลายเหตุเด้นี่ ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บไข้ได้ป่วยเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ นี่มันแค่ปลายเหตุมันหนึ่งเด่น อยากได้สิ่งใดแล้วไม่ได้ดังใจเป็นทุกข์ นี่ความตายเป็นทุกข์ นี่ทุกข์ตัวนี้เป็นปลายเหตุ ต้นเหตุมันคือสมุทัย เหตุแห่งทุกข์ นั่นแหละ ความอยากได้ดังใจ ตัณหาอุปาทานนั่นแหละ แต่เฮาสิละก็ละที่ต้นเหตุมันโลด เห็นโทษแห่งการเข้าไปยึดมั่นถือมั่น เห็นโทษแห่งความที่อยากได้ดังใจ เห็นโทษของความเห็นแก่ตัว เห็นโทษของความขี้ตระหนี่ถี่เหนียว เห็นโทษหลายๆ อย่างที่ระลึกเอา ไผก็ดี นั่นแหละ ถ้าบ่มีคำสอนพุทธเจ้า เฮาก็บ่ฮู้วิธีว่าจะดับ จะหยุดทุกข์ หรือจะออกจากสาเหตุแห่งทุกข์นี้ได้อย่างไรคือกัน จึงบอกว่าคนที่มีคุณค่าสูงสุดคือพระพุทธเจ้า สิ่งที่มีคุณค่าสูงสุดก็คือธรรมที่พุทธเจ้านำออกมาแสดง นะ หนทางที่พระศาสดานำมาแสดง มรรคมีองค์แปด พวกนี้ จึงบอกว่าแต่ละคน แต่ละคน ถ้าท่านรักใครสักคนนะ จงเอาสิ่งที่มีค่าที่สุดให้แก่เขา คือเราได้ให้แล้ว เขาจะรับหรือไม่รับ ทำตามหรือไม่ทำตามก็ช่าง แต่พยายามอยู่ ขวนขวายอยู่ ดิ้นรนให้อยู่นะ คือพยายามสิเอาธรรมะ เพราะว่าสิเป็นเปิดเทปธรรมะ เปิดรายการธรรมะ เสียง หนังสือสวดมนต์ หนังสือธรรมะนั่นแหละ หรือนำพาเขามาสู่การปฏิบัติถือศีล นำพาเขามาสู่การภาวนา นั่นแหละ นี่คือสิ่งที่มีคุณค่าสูงสุด กับบุคคลที่เรารักอันสูงสุดเหมือนกัน มีมารดาบิดาเป็นต้น แม้นสามีคู่ภรรยากัน ก็รักอันสูงสุดคือกัน แต่ละคนละความหมายนะ ไผปรารถนาอยากเป็นผัวเป็นเมียกันไปตลอดทุกภพชาติ จนกว่าจะเข้าพระนิพพาน ก็ให้มาฟังธรรม สร้างศรัทธาให้มันเสมอกัน มีความเชื่อ มีความเห็น มีความศรัทธาเสมอกัน บ่ขัดบ่แย้งกัน มีศีล คือมีจิตใจอันเจตนาว่าไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตหรือทรัพย์สิน มีจาคะ ความเสียสละตัวเองและเสียสละวัตถุสิ่งของหรือหลายๆ อย่างโดยไม่หวังสิ่งใดตอบแทน และมีปัญญารอบรู้ในกองสังขารตามความเป็นจริง รู้เข้าใจในทุกข์ เหตุทุกข์ ความดับทุกข์ และทุกข์ดับไป คือเข้าใจในอริยสัจสี่นั่นแหละ เรื่องกามมันเป็นเรื่องพิศวง มันเป็นเรื่องที่ผู้ใดก็บ่เห็นรากลึกมันดอก ถ้าบ่มีธรรมะ ถ้ามีธรรมะจึงจะเห็นรากลึก แต่ว่าผู้ใดปรารถนาในความจะรักกันชั่วนิรันดร์ จงนำพาซึ่งกันและกันเข้ามาสู่ศีล ศรัทธา ศีล จาคะ ปัญญา และต้องมีสัจจะ แล้วก็มีความเพียรพยายามที่สินำกันเข้ามาสู่ธรรมะ บุคคลผู้นั้นก็สิค่อยๆ สั่งสมไปเรื่อยๆ แล้วก็สิสมปรารถนา เหมือนพระมหากัปปินะกับพระนางอโนชา เหมือนพระมหากัสสปะกับพระนางภัททิกาเป็นราณี หรือเหมือนพระศาสดากับพระนางพิมพา และพระศาสดาหลายๆ องค์ก็อาศัยตัวนี้แหละ เพราะความรัก ความใคร่ ความยินดี ความพอใจ แต่ว่าทำยังไงจะให้บุคคลที่รักเนี่ยพ้นออกจากทุกข์ไปเลย พ้นออกจากการเวียนว่ายตายเกิดไปเลย ปฏิเสธบ่ได้ดอก จักคนดอก เกิดมานี่กามเบิดนั่นแหละ มีความรักใคร่ยินดีพอใจในรูปรสกลิ่นเสียง ในบุคคลอันเป็นที่รักที่ตัวเองรักนั่นแหละ ที่มันมามีลูกมีเต้า เฮาก็มาได้เกิดเป็นลูกเป็นเต้ามานี่ก็อาศัยตัวราคะกามนั่น ฉะนั้นเฮาต้องลองพลิกให้มันมาเป็นคุณเบิ่งดู จากกามโทษมาใส่เป็นกามคุณเบิ่งดู พาคนที่ฮักเข้ามาฟังธรรมไปเรื่อยๆ แล้วมันก็เกิดความเห็นเสมอกัน มีความเห็นเสมอกัน ยินดี มันก็เข้าใจกัน ไม่หึงไม่หวง แต่ห่วงได้ ไม่หึงไม่หวง ห่วง ย้านไปตกสู่ที่ต่ำ ก็ตักเตือนซึ่งกันและกัน นี่เอิ้นศรัทธาเสมอกัน จาคะ มีความเสียสละเสมอกัน บางทีผัวไปบ่ได้ หรือเมียไปบ่ได้ อันใดอันหนึ่งในการสาธารณกุศล ข้อยยากอันนี้อยู่ เจ้าไปไส เจ้าไปวัดไปนะ เจ้าไปเฮ็ดกุฏิวิหารนำเพิ่นแหน่ เจ้าไปอันนั้นนี่นำเพิ่นแหน่ ลักษณะนี้ ผู้ใดผู้หนึ่งไปแล้วก็บ่ขัดแย้ง บ่ทะเลาะกัน บ่เห็นต่างกัน และมีทานกับจาคะก็รวมอยู่นำกัน อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย แล้วก็ทานอันเป็นกำลังกาย ลึกเข้ามาเป็นจาคะ เสียสละแรงกาย แม้กระทั่งเลือดเนื้อ มื้อนี้เนี่ย พอปัญญามันเห็นตามความเป็นจริงแล้ว เฮาก็จั่งใดก็ซ่างมัน เฮาสิฮักกันปานใดก็ซ่าง สุดท้ายแล้วเฮาก็ต้องตายจากกันนะ แต่ในความตายนี่ เฮามีสิ่งหนึ่งที่พึงกระทำสร้างไว้ให้กัน ผู้ใดผู้หนึ่งตายก่อน ผู้นั้นก็มีธรรมะเป็นเครื่องอยู่ให้ สิบ่ได้เหงาเศร้ารอคิดถึง แล้วก็จมปลักอยู่กับวัตถุอันนั้น คือคนตาย ถ้าเฮามีธรรมะแล้ว เฮาสิเข้าใจมัน เสียใจอยู่ คิดถึงอยู่ แต่ว่ามีธรรมะเป็นน้ำดับไฟตัวนี้ น้ำดับความปรารถนาแห่งหัวใจ มันสิบ่อยากไปฆ่าตัวตายไปนำกัน มันสิมีชีวิต ทั้งผัวทั้งเมียนั่นแหละ บ่ผู้ใดผู้หนึ่งชักจูงชักชวนกันเข้ามา นั่นแหละเป็นตัวแทนแห่งความรัก ถ้าผัวตาย เมียก็อยู่กับธรรม เมียตาย ผัวก็อยู่กับธรรม เป็นตัวแทนแห่งความรักซึ่งกันและกัน จึงบอกว่าสิ่งที่มีค่า ถ้าท่านรักบุคคลใดจริง ท่านจงพาเขามาพบสิ่งที่ดีๆ มีค่า มีประเสริฐสูงสุด คือธรรมะนี่เอง ว่ามันปฏิเสธบ่ได้ดอก เรื่องจั่งซี้ ทุกคนอยู่ในนี่ก็เคยมีความรักผ่านผ่ามาหมดแล้ว อกหัก ผิดหวัง บ่ได้ดังใจ บางคนก็ถูกผัวทำร้าย บางคนก็เมียทำร้ายคือกัน หลายอันหลายอย่าง เพราะเฮาบ่ฮู้ความจริงของชีวิตว่าธรรมดาแล้ว สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องแตกดับเป็นธรรมดา เฮาก็เลยยึดความอยากได้ดังใจเป็นอารมณ์ จึงเกิดการทะเลาะเบาะแว้ง เลิกล้าง ฆ่าฟันกัน บางทีตัวเองบ่ดี ผู้ชายน่ะบ่ดี กินเหล้าเมายายาบ้า ข่มเหงรังแกผู้หญิง เขาก็ตีใจออก เมื่อเขาสิตีใจออกแล้ว เพราะมันบ่มีความสุข สุขทางโลกก็บ่มี ทางธรรมก็บ่มี ก็หนีออก ฆ่าเขาก็มี ไปบังคับให้เขาอยู่เป็นทาสรับใช้อารมณ์แห่งตนก็มี มันไม่ใช่ความรักอันนั้น มันปรารถนาการครอบครองไว้สนองตัณหาตน บังคับข่มเหง ลักษณะนั้นแหละ จึงบอกว่าถ้าผู้ใดฮักกันจริงๆ นั่นน่ะ ก็นำกันเข้ามาสู่ธรรมะนั่นแหละ เป็นสิ่งที่ปฏิเสธบ่ได้อยู่แล้วล่ะ สัตว์โลกนี่เกิดเวียนว่ายมากที่สุด รูป รส กลิ่น เสียง เป็นเสบียงแห่งทุกข์ พาสัตว์ทั้งหลายเวียนว่ายตายเกิดก็เพราะความรักใคร่ความพอใจนี่เอง ถ้าอยากให้ความรักไปในทางสมหวัง ในความรักใคร่ในความพอใจ จงให้สิ่งที่ดีที่สุด ประเสริฐสุด สูงสุด คือธรรมะ นำกันเข้ามา เพียรพยายามเข้ามา นั่นแหละจึงบอกว่าศรัทธาเสมอกัน ศีลมีจิตใจบ่เบียดเบียนทำลายเสมอกัน จาคะความเสียสละ บ่ว่าสิเป็นสละโดยวัตถุภายนอก และสละกำลังแรงกาย ปัญญา เพราะมองเห็นโลกตามความเป็นจริง แต่ความรักมันยังมีอยู่ มันบ่แม่นสิตัดพรวดพราดได้เลยนะ แล้วก็วิริยะ มีความเพียร พยายามที่จะน้อมนำมา หาเวลามาให้ได้ และสุดท้ายก็สัจจะ เพราะสัจจะจะเป็นบารมีอย่างยิ่ง ที่กระตุ้นเตือนตัวเองให้รู้ว่า เรากำลังทำอะไรอยู่นั่น เรากำลังตั้งความหวังและความหมายอะไรอยู่ อย่าผิดสัจจะตัวเอง โดยเฉพาะตัวเองเนี่ย อะไรจั่งว่ามันก็มีตัวเองเลย ผู้อื่นกับตัวเอง เฮารับปากบุคคลผู้ใดผู้หนึ่งเอาไว้แล้ว ถ้าทำไม่ได้ มันจึงเป็นการเสียสัจจะ และการเสียสัจจะกับใครบางคน เขาอาจจะมีความหวังเดียวกับเรา แต่ว่าเฮาไปทำลายเขาที่มีความหวังเดียว และคนที่เสียสัจจะก็คือคนที่กลับมาทำร้ายตัวเองอย่างคาดไม่ถึงเหมือนกัน นั่นแหละ อ่ะ พอ